హరే కృష్ణ భక్తులందరికీ ఇస్కాన్ బెంగళూరు వారి లెవెల్ 2 క్లాస్లో 12వ అధ్యాయంలో ఉన్నాము. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్యితి నామినే నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధార్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఈరోజు 12వ అధ్యాయం భక్తి యోగం. మనం భక్తి యోగం 7 నుంచి 12 చాప్టర్స్ వరకు అన్ని భక్తి యోగం అని చూసాము. ఇందులో కూడా మరి 12వ అధ్యాయం పేరే భక్తి యోగం అన్నమాట. సో ఈ అధ్యాయంలో చాలా ఇంపార్టెంట్ అధ్యాయాల్లో ఇదొకటి అని చెప్తారు. ఇందులో 20 శ్లోకాలే ఉన్నాయి, కానీ 20 శ్లోకాలు కూడా చాలా ఇంపార్టెంట్ శ్లోకాస్ అన్నమాట. సో మొట్టమొదటగా ఇది అర్జున ఉవాచతో ప్రారంభం. ఏవం సతతై అర్జున ఉవాచ ఏవం సతతయుక్తా ఏ భక్తాస్త్వాం పర్యుపాసతే ఏ చాప్యక్షరమవ్యక్తం తేషాం కే యోగవిత్తమా. ఏవం సతతయుక్తాయే, ఎవరైతే నిత్యము సతతము యుక్తులై ఉంటారో, ఏది త్వాం నీ యొక్క ఈ భక్తిలో నిత్యము నీ పట్ల భక్తిలో నియుక్తులై నిన్ను ఉపాసన అంటే నిన్ను ఆరాధించే వాళ్ళు. అలాగే ఏ చాప్ అపి అక్షరం అవ్యక్తం, అవ్యక్తం అంటే కనిపించని అక్షరం మీద, అంటే నాశనం లేని బ్రహ్మతత్వం అని. అలాంటి అంటే బ్రహ్మతత్వం అంటే భగవంతుణ్ణి ఒక వెలుగులాగా ఆరాధించేవాళ్ళు. ఎప్పుడూ నీ పట్ల భక్తితో నిన్ను ఆరాధించే వాళ్ళు, ఈ అవ్యక్తమైన కనిపించని ఈ బ్రహ్మతత్వాన్ని ఆరాధించే వాళ్ళు కూడా. మరియు వీళ్ళిద్దరిలో కే ఎవరు యోగ విత్తములు, ఎవరు ఎక్కువ యోగ పరిపూర్ణులు అని అర్జునుడు అడుగుతున్నాడు. ఎప్పుడు నీ భక్తి సేవలో నెలకొనే భక్తులా, అలాగే అవ్యక్తాన్ని ఆ బ్రహ్మతత్వాన్ని ఆరాధించే వారిలో ఈ 2 రకాల వారిలో ఎవరు ఎక్కువ యోగ పరిపూర్ణులు. సో భగవంతుణ్ణి సాకార రూపంలో ఆరాధించేవారు, అలాగే భగవంతుణ్ణి బ్రహ్మతత్వంగా ఆరాధించే వాళ్ళు పైన చూపిస్తుంది. సో ఇద్దరిలో ఎవరు. సో ఇక్కడ ఈ ప్రశ్న అడిగాడు కాబట్టి భగవంతుణ్ణి ఇలా బ్రహ్మతత్వంగా అయినా, మరి భగవంతుడు రూపంతో అయినా, అందరి హృదయాల్లో ఉన్న పరమాత్మ రూపంగా అయినా భగవంతుణ్ణి ఆరాధించవచ్చు అని చెప్పి భాగవతంలో కూడా చెప్పారు కొంతమంది. బ్రహ్మేతి పరమాత్మేతి భగవానితి అని చెప్పేసి భాగవతంలో చెప్తారు. ఇలా 3 రకాలుగా ఎవరైనా భగవంతుణ్ణి ఆరాధిస్తారు అని చెప్పి. సో అందుకని వీళ్ళిద్దరిలో ఎవరు ఎక్కువ యోగ పరిపూర్ణులు. అప్పుడు భగవంతుడు ఏం చెప్తున్నారు? శ్రీ భగవానువాచ
మయ్యావేశ్య మనో ఏ మాం నిత్యాయుక్తా ఉపాసతే శ్రద్ధయా పరయోపేత స్తే మే యుక్తతమా మతాః. సో నా యొక్క రూపం మీదనే నువ్వు మనస్సును స్థిరపరిచి మహోన్నతం ఎవరైతే మయ్యావేశ్య నా మీదే మనస్సును పెట్టి ఎవరైతే మనస్సును నా మీద పెట్టి మాం నిత్యాయుక్త నన్ను ఎప్పుడు ఉపాసతే ఆ నిత్యము నన్ను ఆరాధించడంలో యుక్తులై ఉన్నవాళ్ళు అంటే నియుక్తులై ఉన్నవాళ్ళు. సో మనస్సును నా మీదే పెట్టి నన్ను రోజు నిత్యము ఆరాధించడంలో ఎవరైతే నియుక్తులై ఉంటారో శ్రద్ధయా పరయోపేత దివ్యమైన శ్రద్ధతో పరమ శ్రద్ధతో ఇలా ఉన్న వాళ్ళు మే యుక్తతమ మత నా చాలా యుక్తులు అని నా యొక్క అభిప్రాయము అని చెప్పి భగవంతుడు చెప్తున్నారు. నా మీద ఎవరైతే మనస్సును పెట్టి నిత్యము నన్ను ఆరాధించడంలో యుక్తులయ్యి దివ్యమైన శ్రద్ధతో ఇలా చేసేవాళ్ళు చాలా యోగ పరిపూర్ణులు, చాలా మరి ఉత్తములు, యోగంలో అత్యంత పరిపూర్ణులని నేను భావిస్తాను అని చెప్పి భగవంతుడు చెప్తున్నారు. సో నా మీద మనస్సును లగ్నం చేసి నిత్యము నన్ను ఇలా ఎంతో దివ్యమైన శ్రద్ధతో ఆరాధించేవారు చాలా యోగ పరిపూర్ణులు అని చెప్పి చెప్తున్నారు. అని నెక్స్ట్ ఏమంటున్నారు ఇంకా, ఏ త్వక్షరమనిర్దేశ్యం అవ్యక్తం పర్యుపాసతే సర్వత్ర గమచింత్యం చ కూటస్థం అచలం ధ్రువం సన్నియమ్యేంద్రియగ్రామం సర్వత్రా సమబుద్ధయః తే ప్రాప్నువంతి మామేవ సర్వభూతహితే రతాః. ఏ త్వం అక్షరం అనిర్దేశ్యం. సో ఎవరైతే అక్షరాన్ని అంటే నాశనం లేనటువంటిది, అవ్యక్తమైనది, మరి ఊహాతీతమైనది అటువంటి బ్రహ్మాన్ని ఎవరైతే ఆరాధిస్తారో అది ఎలాంటిది, సర్వత్ర అంటే సర్వవ్యాపకము, అగమచింత్యం మన ఇమాజినేషన్కి అందనిది, బియాండ్ అవర్ ఇమాజినేషన్, ఊహాతీతం, మనం ఊహించలేని ఆ అక్షరతత్వం. తర్వాత కూటస్థం అంటే మార్పు లేనిది, అచలం కదలనిది, ధ్రువం స్థిరమైనది, సన్నియం ఇటువంటి బ్రహ్మతత్వాన్ని ఎవరైతే ఆరాధిస్తారో ఎలా సన్నియమ్యేంద్రియ గ్రామం ఇంద్రియాలన్నిటినీ కూడా నిగ్రహించుకుని సర్వత్రా సమబుద్ధయ అందరినీ సమంగా చూస్తూ ఉండేవాళ్ళు వాళ్ళు ప్రాప్నువంతి మామేవా ప్రాప్తం పొందుతారు ఎవరిని, నన్నే. వాళ్ళు నన్ను చేరుకోగలుగుతారు. సర్వభూతహితే రతాః అన్ని జీవరాశుల మంచిలో హితంలో రత ఆనందాన్ని చూసేవాళ్ళు అంటే అందరూ సంతోషించి అందరి మంచిలో వీళ్ళ ఆనందాన్ని పొందుతారు. సాధారణంగా మనకి మంచి జరిగితే మనం సంతోషిస్తూ ఉంటాం, కానీ వీళ్ళు అలా కాదు. వీళ్ళు లోకమంతా మంచి జరిగితేనే వీళ్ళకి ఆనందంగా ఉంటుంది, వాళ్ళ సంగతి వాళ్ళకి లేదు. అంటే అంత నిస్వార్థమైనటువంటి మనస్తత్వంలో ఉంటారు అని చెప్పి చెప్తున్నారు. ఇలాంటి వాళ్ళు తప్పనిసరిగా నన్నే పొందుతారు. కాబట్టి ఇంద్రియాతీతం ఆ బ్రహ్మతత్వం బెటరా మరి నిన్ను ఆరాధించే వాళ్ళ అన్నప్పుడు ఇందాకేమో ఎవరైతే నన్ను నిత్యము ఇలా ఎంతో శ్రద్ధతో ఆరాధిస్తూ ఉంటారో వాళ్ళు చాలా పరిపూర్ణులు. అలాగే అక్షరాన్ని ఆరాధించే వాళ్ళు కూడా, ఈ అక్షరం అంటే ఎటువంటి అక్షరం, సర్వవ్యాపకం అంటే భగవంతుడే, భగవద్ లక్షణమే అది. సర్వవ్యాపకం, అగమచింత్యం, అచింత్యం, మన ఊహకందనిది, కూటస్థం అంటే మరి స్థిరమైనది, అచలం కదలనిది, ధ్రువమైనది. ఇలాంటి ఆ బ్రహ్మతత్వాన్ని ఇంద్రియాలన్నిటినీ కూడా కంట్రోల్ చేసుకుని అందరి పట్ల సమబుద్ధితో ఉంటూ అందరి మంచిలో ఆనందాన్ని పొందేరా వాళ్ళు తప్పనిసరిగా నన్ను పొందుతారు. చివరికి అందరి సంక్షేమంలో నిమగ్నమై చివరికి నన్ను పొందుతారు. అయితే తరువాత ఏమంటున్నారంటే ఇది 3-4 శ్లోకాలు. 5వ శ్లోకంలో
క్లేశోధికతరస్తేషాం అవ్యక్తాసక్తచేతసాం అవ్యక్తా హి గతిర్దుఃఖం దేహవద్భిరవాప్యతే. క్లేశోధికతరస్తేషాం అంటే కొంచెం కష్టంతో కూడుకున్నది ఈ ఈ మార్గం. అవ్యక్తాసక్త చేతసాం అవ్యక్తంలో ఆసక్తులై ఉన్న వాళ్ళకి ఈ మార్గం కొంచెం కష్టమైన మార్గము. అవ్యక్తాహి గతి దుఃఖం ఇది అంత ఈజీ కాదు ఫాలో అవ్వడం. వాప్యతే దేహదారులకు ఎప్పుడు కూడా ఈ మార్గం కష్టమే. సో ఇలా ఏదైనా అవ్యక్తం మీద కాన్సన్ట్రేట్ చేసి ఈ రకంగా మరి అష్టాంగ యోగం అనండి ఇలా చేయడం మరి అంత ఈజీ కాదని మనం 6వ అధ్యాయంలో అర్జునుడు కూడా అడిగాడు కదా. సో భగవంతుడు అంటున్నారు ఇద్దరూ నన్ను చేరుకుంటారు తప్పనిసరిగా, కానీ ఈ మార్గం కొంచెం కష్టం. ఏది ఈ అవ్యక్తం మీద కాన్సన్ట్రేట్ చేసి మరి ఆ రకంగా పురోగతి సాధించాలంటే కొద్దిగా కష్టమైన మార్గం అది. క్లేశోధిక తరస్తేషం చాలా ఎక్కువ కష్టంతో కూడుకున్నది. ఈ అవ్యక్తంలో ఆసక్తి ఉన్న వాళ్లకు ఆ మార్గం కొంచెం కష్టతరంగా ఉంటుంది. అవ్యక్తాహి గతి దుఃఖం. సో ఈ అవ్యక్తమైన బ్రహ్మతత్వాన్ని గురించి ఆ మార్గంలో గతి అంటే ప్రగతి దుఃఖం కొంచెం కష్టంగా ఉంటుంది. దేహవద్భి అంటే దేహదారులకు కష్టం వస్తుంది. ఆ మార్గంలో వెళ్తే అంత ఈజీ కాదు అంటున్నారు అనమాట. సో ఈ అవ్యక్త తత్వంలో ఆసక్తి ఉన్న వాళ్ళకి పురోగమనం చెందడం కొంచెం కష్టం. ఆ విధంగా ప్రగతి సాధించాలంటే దేహదారులకు ఎప్పుడు కూడా కష్టమే అని అంటున్నారు. ఏతు సర్వాణి కర్మాణి మయి సన్యస్య మత్పరః అనన్యేనైవ యోగేన మాం ధ్యాయంత ఉపాసతే తేషామహం సముద్ధర్త మృత్యు సంసార సాగరాత్ భవామి న చిరాత్ పార్థ మయ్యావేశిత చేతసాం. ఏతు అయితే ఎవరైతే, కానీ తు అంటే కానీ, ఎవరైతే సర్వాణి కర్మాణి అన్ని కర్మలు మై సన్యాస్య నాకు అర్పించి నాకు వదిలిపెట్టి, సన్యాసం అంటే వదిలిపెట్టడం అంటే మనం మామూలుగా సన్యాసి అని ఎందుకు అంటాము, ఈ కోరికలు గృహస్థాశ్రమం ఇవన్నీ వదిలేరు కాబట్టి సన్యాసులు అంటే వదిలిపెట్టడం. సో ఈయన ఇక్కడ ఏమంటున్నానే, కానీ ఎవరైతే అన్ని కర్మలు కూడా నాకు వదిలి మత్పరహ అంటే నా మీదే మనస్సును పెట్టి నా కోసమే అన్నట్టుగా అనన్యేనైవ యోగేన వేరే మార్గంలోకి వెళ్లకుండా ఇదే మార్గంలో ఈ యోగంలో మాం ధ్యాయంత నన్ను ధ్యానిస్తూ ఉపాసన చేసేవారు అంటే ఆరాధించేవారు ఎలా అన్ని కర్మలు నాకు అర్పించి నన్ను ఈ రకంగా ధ్యానించి ఆరాధించే వాళ్ళు తేషాం వాళ్ళు అహం నాకు సముద్ధర్త మృత్యు సంసార వాళ్ళని నేను ఉద్ధరిస్తాను. ఎక్కడి నుంచి? మృత్యు సంసార సాగరా వీళ్ళని నేను మృత్యు సంసారం నుంచి ఉద్ధరిస్తాను. భవామి నా చిరాత్ పార్థ అంటే అవుతారు నచిరాత్ పార్థ త్వరలోనే పార్థ వాళ్ళు మయ్యావేశిత చేతస నాలోనే వాళ్ళు త్వరలోనే నా దగ్గరకు వస్తారు. మయ్యావేశిత చేతస ఇలా స్థిరంగా నా మీద మనసున్న వాళ్ళు తప్పకుండా మరి నేను వాళ్ళని ఉద్ధరిస్తాను ఈ సంసార సాగరం నుంచి అంటున్నారు. ఎవరిని? సర్వాణి కర్మాణి మై సన్యస్య మత్పరః అన్ని కర్మలు నాకు వదిలిపెట్టి నా కోసం అన్నట్లుగా ఇదే యోగంలో ఎవరైతే నన్ను ఆరాధిస్తూ పనులు చేసుకుంటూ పోతారో వాళ్ళని నేను మృత్యు సంసార సాగరం నుంచి ఉద్ధరించి శీఘ్రమే మరి వాళ్ళు ఈ రకంగా మనస్సును నా మీద పెట్టిన అటువంటి వాళ్ళను నేను మృత్యు సంసార సాగరం నుంచి ఉద్ధరిస్తాను. సో ఏ రకంగా భగవంతుని చేరుకోవాలి అని చెప్పి ప్రతి అధ్యాయానికి యోగం అని పేరు ఉంటుంది. ఈ యోగం అంటే భగవంతుడితో కనెక్షను, అంటే భగవంతుడిని అర్థం చేసుకోవడం, ఆయన దగ్గరికి వెళ్ళే స్థితికి వెళ్ళగలగడం అని చెప్పుకున్నాం. సో ఆ స్థితి రావడానికి ఏం చేయాలో ప్రతి అధ్యాయంలో మనకు కనీసం ఒక్క శ్లోకంలో అయినా చెప్తారు. అందుకే ప్రతి అధ్యాయానికి యోగం అని పేరు అని కూడా చెప్పుకున్నాం. సో అలాంటి శ్లోకాల్లో ఇదొకటి. అన్ని కర్మలు నాకు వదిలి నా కోసం అన్నట్లుగా ఇదే
మెంటాలిటీతో ఎవరైతే పనులు చేసుకుంటూ పోతారో, ఈ రకంగా నన్ను మరి ఎప్పుడు అన్నీ భగవంతుడికే అంటూ ఉంటే, అనుకుంటూ మనం చేయగలిగితే మరి ఆయన్ని ఎప్పుడు మైండ్‌లో ధ్యానించే వాళ్ళమే అవుతాం. కూర్చుని మనం భగవంతుడి విగ్రహం ముందు పూజ చేస్తేనే ధ్యానించినట్లు కాదు. ఏది చేసినా ఇది భగవంతుడికి అనేటటువంటి సుస్థిరమైన సంకల్పంతో మనం చేస్తే మరి అది ఆయన్ని నిత్యం ఉపాసన చేసినట్లే. ఆ తర్వాత ఏదొచ్చినా ఆయన ప్రసాదం అనుకుంటూ అన్నీ ఆయనకి సమర్పించాము అంటే వచ్చింది మనదనుకోకూడదు. ఆయనదే మనకు ప్రసాదంగా ఇచ్చారనుకోవాలి. సో, ప్రసాదంగా ఇచ్చినప్పుడు ఏమిటి? అది మంచైనా, చెడైనా ప్రసాదమే. మనకిష్టం లేదు, వద్దు అనుకోవడానికి లేదు. సో, ఆ రకంగా ఎవరైనా ఉండగలిగితే ఎఫెక్ట్ అవ్వకుండా ఏదొచ్చినా ప్రసాదం అనే భావంతో, భగవత్ ప్రసాదం అనే భావంతో, అలాగే ఏది చేసినా భగవంతుడి కోసం అనే భావంతో, ఇలా నిత్యము భగవంతుని ఈ రకంగా వేరే మార్గంలోకి వెళ్ళకుండా ఈ రకంగా నియుక్తులై, ఈ యోగంలో ఎవరైతే నన్ను ఈ రకంగా ఉపాసన చేస్తారో వాళ్ళని మృత్యు సంసార సాగరం. సో, భగవంతుడి కోసం అర్పించి పనిచేసి ఏదొచ్చినా ఆయన ప్రసాదం అనుకున్నాము, అనుకోవడం నేర్చుకున్నాము అంటే మనం మోక్షానికి అర్హులం అని చెప్పి ఇక్కడ చెప్తున్నారు. త్వరలోనే వాళ్ళు అలా స్థిరంగా నా మీద మనస్సును పెట్టి ఈ రకంగా చేయగల వాళ్ళు త్వరలోనే మృత్యు సంసార సాగరం నుంచి నేను వాళ్ళని రక్షిస్తాను. ఇక్కడ గజేంద్ర మోక్షం చూపిస్తున్నారు. భగవంతుని గజేంద్రుడు మరి మొసలి నోట్లో కాలు ఇరుక్కున్నప్పుడు చివరికి పూర్వజన్మ సుకృతంతో ఆయనకి భగవంతుడు చివర్లో అతనికి గుర్తొచ్చి భగవంతుడిని ప్రార్థించినప్పుడు వచ్చి రక్షించడం ఇక్కడ చూస్తున్నాం. సో, ఇప్పుడు భగవంతుడు ఇలా చెప్పి నేను అన్నీ నాకు సమర్పించి ఇలా నన్ను ధ్యానిస్తూ చేసేవాళ్ళు తప్పనిసరిగా మృత్యు సంసార సాగరం నుంచి వాళ్ళని రక్షిస్తానని చెప్పి ఇప్పుడు ఈ అనన్య భక్తి అనేది ఎలా ఉంటుంది? ఈ భక్తిలో రకాలు, దశలు ఏమిటి అనేది చెప్తారు. మయ్యేవ మనాధత్స్వ మయి బుద్ధిం నివేశయ నివసిష్యసి మయ్యేవ అత ఊర్ధ్వం న సంశయః. మయ్యేవ మన ఆధత్స్వ మనస్సును నా మీదే పెట్టి మయి బుద్ధిం నివేశయ బుద్ధిని కూడా నా మీదే పెట్టి నివసిష్యసి మయ్యేవ అలా నాలోనే ఉండేవాళ్ళు అత ఊర్ధ్వం వాళ్లకు ఊర్ధ్వం అంటే పై భగవత్ ప్రాప్తి నా సంశయ సందేహం లేదు, డౌట్ లేదు. ఇక వాళ్ళు తప్పకుండా నన్ను చేరుకుంటారు అని చెప్పి చెప్తున్నారు. సో, నా మీద మనస్సును స్థిరంగా ఉంచి వాళ్ళ బుద్ధిని మనస్సును కూడా నా కోసమే నా మీదే పెట్టి ఎవరైతే ఉంటారో వాళ్ళు తప్పకుండా నాలోనే నివసిస్తారు. బలరామకృష్ణుని చూపిస్తున్నారు. అది అనన్య భక్తి అనమాట. అంటే ఇది భక్తి రకాలలో దశల్లో ఇది టాప్ మోస్ట్ భక్తి అనమాట. నెక్స్ట్ సాధనా భక్తి. అధచిత్తం సమాధాతుం న శక్నోషి మయి స్థిరం అభ్యాసయోగేన తతో మామిచ్ఛాప్తుం ధనంజయ. ఒకవేళ ధనంజయ నీ మనసు విచలనం లేకుండా నువ్వు ఇలా ఎప్పుడు స్థిరంగా నా మీద గనుక ఉంచడం నశక్నోషి నీకు సాధ్యం కాలేదనుకో, నీకు శక్యం కాలేదనుకో, ఏది మై స్థిరంగా నా మీద నీ మైండ్ ఉంచడానికి అభ్యాసయోగేన అయితే అభ్యాసంతో సాధనతో ప్రాక్టీస్తో తతో అప్పుడు నువ్వు ట్రై చేయి, ప్రాక్టీస్తో ట్రై చేయి, తతో అంటే సాధన చెయ్యి, తతో అప్పుడు నన్ను ఇచ్ఛాప్తం పొందాలి అనేటటువంటి కోరిక నీకు వస్తుంది ధనంజయ. సో, నీ మనసు విచలనం లేకుండా నా మీద నువ్వు స్థిరంగా ఉంచలేకపోయావు అనుకో, ఎప్పుడు ఈ అనన్య భక్తిలో నువ్వు ఉండలేకపోయావు అనుకో, అప్పుడు నువ్వు ఈ సాధన చేయటం ప్రాక్టీస్ చెయ్యి. సాధన చేస్తే నువ్వు నన్ను పొందాలనే కోరికను పెంచుకుంటావు అని చెప్పి చెప్తున్నారు. సో, మనం భగవన్నామ స్మరణ అవ్వనివ్వండి, భగవంతుని గురించి శ్రవణం చేయడం అవ్వనివ్వండి, భాగవతం ఈ కథలు అవి భగవత్ లీలలు వినడం వల్ల అవ్వనివ్వండి, ఈ రకంగా భగవంతుడి మీద ఇష్టాన్ని కోరికని ఆయన చేరుకోవాలనే ఇచ్ఛను పెంచుకోవచ్చు. కాబట్టి ప్రాక్టీస్ చెయ్యి, ఆయన గురించి శ్రవణం కీర్తనం స్మరణం చేసుకోవడం అన్నమాట.
అభ్యాసేప్య అసమర్థోసి మత్కర్మ పరమో భవ మదర్థం అపి కర్మాణి కుర్వన్ సిద్ధిం అవాప్స్యసి. ఒకవేళ ఈ అభ్యాసం కూడా నువ్వు చేయలేకపోయావనుకో, అసమర్థోసి, ఈ అభ్యాసంలో కూడా నువ్వు అసమర్థుడు అయ్యావనుకో, సాధన కూడా నువ్వు చేయలేకపోయావు, ప్రాక్టీస్ అయితే మత్కర్మ పరమో భవ, ఇది నా కోసం దివ్యమైన కర్మలు చేస్తూ ఉండు. మదర్థమపి కర్మాన్ని, నా కోసం గనుక నువ్వు పనులు చేస్తే కుర్వన్ సిద్ధిం అవాప్స్యసి, నీకు సిద్ధత్వం అనేది వస్తుంది. సో నా కోసం కర్మలు కుర్వన్ చేశావంటే సిద్ధం అవాప్స్యసి, నీకు సిద్ధత్వం పొందుతావు. సో నువ్వు ఈ భక్తి నియమాలు అభ్యాసం చేయడంలో కూడా అసమర్థుడు అయితే నా కోసం దివ్యమైన పనులు, మంచి పనులు చేయడం చెయ్యి. చేస్తే ఇలా నా కోసం అన్నట్లుగా నువ్వు పనులు చేస్తే నీకు పరిపూర్ణత వస్తుంది. కనీసం భగవంతుడి కోసం అన్నట్లు మంచి పనులు చేస్తూ ఉన్నప్పుడు, ఆయనకు అర్పించి ఆయన పనులు అనుకుని చేసినప్పుడు నీకు పరిపూర్ణత వస్తుంది. అంటే స్వార్థభావం వదిలి భగవంతుడికి నచ్చే విధంగా మనం పని చేసినప్పుడు సిద్ధత్వం వస్తుంది. ఇది నిష్కామ కర్మ అంటున్నారు. అంటే ఈజీ ఎగ్జాంపుల్, మనం డబ్బును మన కోసం ఖర్చు పెట్టుకునే బదులు ఏదో కార్యం అనుకుని అట్లా ఖర్చు పెట్టడం, కాస్త నలుగురికి ఉపయోగపడే పనులు, భగవంతుడికి నచ్చే పనులు చేయడం ద్వారా పరిపూర్ణత తెచ్చుకోవచ్చు. అది కూడా చేతగా లేదనుకో, భగవంతుడు ఎంత కరుణామయుడో చూడండి. ఇన్ని రకాలుగా చెప్తున్నారు. టాప్ మోస్ట్ భక్తి చెప్పి అది చేత కాకపోతే అనన్య భక్తి, అది చేత కాకపోతే సాధన చెయ్యి, అప్పుడు నన్ను పొందాలని కోరిక పెరుగుతుందని సాధనా భక్తి చెప్పారు. ఆ సాధనకు కూడా నువ్వు అసమర్థుడు అనుకో, నా కోసం నువ్వు మంచి పనులు చేస్తూ ఉండు, దివ్యమైన పనులు, అప్పుడు నీకు పరిపూర్ణత వస్తుంది. అది కూడా చేయలేకపోయావు అనుకో నా కోసం అన్నట్లుగా, అప్పుడు అధైతదప్యశక్తోసి కర్తుం అద్యోగమాశ్రిత సర్వకర్మ ఫలత్యాగం తతః కురు యతాత్మవాన్. ఒకవేళ నువ్వు అన్ని భగవంతుడి కోసం ఆయన పనులే చేయలేకపోతే నువ్వు నీ జీవనం గడవడానికి చేసుకుంటున్నావు కొన్ని పనులు, మరి తప్పదు. ఓకే, చేసుకున్న నువ్వు అది ఎలా చేస్తావు? సర్వకర్మ ఫలత్యాగం, కర్మ ఫలితాలన్నిటినీ నువ్వు వదిలిపెట్టడానికి ప్రయత్నించు. అంటే ఉద్యోగం చేసి జీతం వదిలేయమని కాదు ఇక్కడ అర్థం. ఉద్యోగం నీ జీవనం కోసం చేసుకుంటున్నాము, ఆ జీతాన్ని అది అక్కడ ఎక్కువ వచ్చింది, తక్కువ వచ్చింది, లేదా వాళ్ళకి నాకంటే ఎక్కువ వస్తుంది, నాకు ప్రమోషన్ రాలేదు, వాళ్ళకు వచ్చింది, ఇటువంటివన్నీ పక్కన పెట్టు. నువ్వు చేయవలసిన డ్యూటీ చెయ్యి, ఏదొచ్చినా సమత్వంతో రియాక్ట్ కాకుండా ఉండు. కర్మయోగం. సో తతః కురు యతాత్మవాన్ అంటే నీ మైండ్ని అట్లా కంట్రోల్లో పెట్టుకో. అప్స్ అండ్ డౌన్స్కి రియాక్ట్ అవ్వకు, నువ్వు చేయవలసింది ఏదో చెయ్యి. అప్పుడు నీకు అట్లా కూడా నీకు స్లోగా పరిపూర్ణత వస్తుంది. కాబట్టి నువ్వు నా కోసం ఒకవేళ పని చేయటం కూడా నీకు చేత కాకపోతే నువ్వు చేసే పనులలో నీ కర్మఫలాలను త్యజించడానికి ప్రయత్నించు. అట్లా నువ్వు బ్యాలెన్స్డ్గా ఆత్మ నిగ్రహంతో ఉండడానికి ప్రయత్నించు. ఇక్కడ ఈ అమ్మాయిని మరి ఈవిడ పండ్లు అమ్ముకుంటూ రోజు వచ్చి ఇస్తూ ఉండేది కథ భాగవతంలో ఉందని చెప్పుకున్నాం కదా. సో ఆవిడ వచ్చేటప్పుడు ఆ రోజుల్లో బియ్యం వేయడం, ఈవిడ పండ్లు ఇవ్వడం, మరి డబ్బులు ఇవ్వకుండా బియ్యం వేస్తూ ఉండేవారు అప్పట్లో. ఈ చిన్ని కృష్ణుడు ఒకరోజు ఆవిడ వచ్చినప్పుడు అందరూ పనుల్లో ఉంటే ఈయన బియ్యం చేతితో తీసుకొస్తే మరి ఆ చేతులు, చిన్ని చేతులు ఆవిడంతా అన్ని జారిపోయి ఆవిడ దగ్గరికి వచ్చేసరికి అందులో ఒకటో అరో గింజ మిగిలింది. అయినా ఆవిడ ఎంతో ప్రేమతో తన బుట్టలో ఉన్న 4 పళ్ళు అన్ని ఆయనకి ఇచ్చేయడం జరిగింది. సో ఇక్కడ తను వస్తుందా రాదా అనేది లేకుండా ప్రేమతో ఇచ్చింది, ఏదో ప్రతిఫలం కోసం కాకుండా. సో ఆ తర్వాత మరి ఆ తర్వాత చూసుకుంటే ఈ బుట్టలో ఈ నాణ్యాలు ఇవన్నీ ఉన్నాయని ఉంటుందన్నమాట. సో ఇలా ప్రతిఫలాసక్తి, ఇలా అంటే ఏదైనా అలా వచ్చే ఏమొస్తుందా అనే ఆరాటం పక్కన పెట్టి చేయవలసింది చేయండి. ఏది వస్తే అది వస్తుంది. వచ్చినప్పుడు ఎలాగూ మనకి ఆ వచ్చిన రిజల్ట్ని మనం తర్వాత మార్చలేము. ఎలా మార్చగలం? మళ్ళీ దాన్ని పొరపాటు సరిదిద్దుకుని సరిగ్గా చేస్తే మార్చగలం. కానీ ఆల్రెడీ వచ్చేసిన దాన్ని మనం ఏమీ చేయలేం, అది మన కంట్రోల్లో లేదు. కాబట్టి మనం దానికి రియాక్ట్ అవ్వకుండా ఆత్మనిగ్రహంతో ఉండగలగటం నేర్చుకుంటే ఆ రకంగా కూడా పరిపూర్ణత వస్తుంది.
అంతేగాని కోపాలు, తాపాలు, విమర్శలు, క్రిటిసిజము, నాకెందుకు రాలేదు, వీళ్ళకెందుకు వచ్చింది, ఇలా రియాక్ట్ అయిపోతూ ఉంటాం కదా. మనకి ఏదైనా నచ్చంది జరిగినప్పుడు మనదే బాగుంది, వాళ్ళది బాగుండలేదు, మనకి ప్రైజ్ రాలేదు, వాళ్ళకు వచ్చింది, ఇటువంటివన్నీ ఇక మన పరిపూర్ణత రాకపోగా మనల్ని అధోగత్పాలు చేసే లక్షణాలు అనమాట. అందుకని ఆ రియాక్షన్స్ తగ్గించుకుని ఆత్మ నిగ్రహంతో బ్యాలెన్స్డ్గా ఉండండి ఏం జరిగినా. అప్పుడు మీకు స్లోగా పరిపూర్ణత వస్తుంది. అది కూడా చేత కాలేదు అనుకోండి, మీరు అలా ఆత్మ నిగ్రహంతో బ్యాలెన్స్డ్గా రియాక్ట్ కాకుండా ప్రతిఫలాసక్తి లేకుండా పనులు చేయడం కూడా మీకు చేత కాకపోతే జ్ఞానం పెంచుకోవడానికి ప్రయత్నించండి. అప్పుడు వేదాలు అవి చదవండి. అయినా కూడా జ్ఞానం కంటే ధ్యానం బెటరు. ధ్యానం చేయండి భగవంతుణ్ణి. ధ్యానం కంటే కూడా కర్మఫల త్యాగం ఉత్తమం. సో కర్మఫల త్యాగం ఎందుకంటే ఆ కర్మఫలాన్ని గనక త్యజించామంటే మనకి ఎంతో మనశ్శాంతి. మరి అంతే కదా, వస్తుందా రాదా, ఇది వచ్చింది, వచ్చిన తర్వాత ఒకటే దుఃఖం, మనం అందరూ పొగుడుతారనుకుంటే మనం చేసిన పని అందరూ విమర్శిస్తున్నారేమిటి, మనం ఎంతో బాగా చేద్దాం అనుకుంటే అని మనం ఫీల్ అయితే మనకు వచ్చేదేముంది, ఆ మనశ్శాంతి కరువు అవడం తప్ప. అందుకని మనం ఏదైనా చేయవలసింది చేశాము, ఏం చేస్తామని వదిలిపెడితే మనకు మనశ్శాంతి. కాబట్టి కర్మ ఫలాలు త్యజించడం ద్వారా మనశ్శాంతిని పొందొచ్చు అని చెప్పి ఇక్కడ చెప్తున్నారు. సో ఈ మార్గాలన్నీ భగవంతుడు ఇచ్చారనమాట. సో నీకు ఇలా కర్మఫలాసక్తి లేకుండా చేయడం కూడా సాధ్యం కాలేదనుకో, అప్పుడు ఏం చేస్తావు, శ్రేయో హి జ్ఞానమభ్యాసాత్ జ్ఞానాత్ ధ్యానం విశిష్యతే ధ్యానాత్ కర్మఫల త్యాగాత్ శాంతిర్ అనంతరం. శ్రేయో హి మంచిది ఏది, జ్ఞానం అభ్యసించడం. ఒకవేళ నువ్వు ఇది కూడా చేయలేకపోతే ఇక నువ్వు జ్ఞానం అభ్యసించడం మంచిది. జ్ఞానాత్ ధ్యానం విశిష్యతే, కానీ జ్ఞానం కంటే కూడా ధ్యానం విశిష్టమైనది బెటరు. ధ్యానాత్ కర్మఫల త్యాగ, ధ్యానం కంటే కూడా కర్మఫల త్యాగం ఇంకా గొప్పది. ఎందుకు అంటే త్యాగాత్ శాంతిర్ అనంతరం, కర్మఫలాన్ని త్యజించిన వెంటనే నీకు శాంతి వస్తుంది, మనశ్శాంతి అని చెప్పి చెప్తున్నారు. కాబట్టి ఈ 6 మార్గాలు చెప్పడం జరిగిందనమాట. ఏది, ఫస్ట్ అనన్య భక్తి గురించి చెప్పారు, తరువాత సాధనా భక్తి, అది చేత కాకపోతే ప్రాక్టీస్ చెయ్యి. ఆ ప్రాక్టీస్లో కూడా అసమర్థుడు అయ్యావు అనుకో, నా కోసం అన్నట్లుగా పనులు చేయి. నా కోసమే పనులు చేయటం అనేది నీకు చేతగాక నీ కోసం నువ్వు చేసుకున్నా కర్మఫలాల మీద ఎలా ఉన్నా రియాక్ట్ అవ్వకుండా ఆత్మనిగ్రహంతో ఉండడానికి ట్రై చేయి. అప్పుడు నీకు పరిపూర్ణత వస్తుంది. అది కూడా చేతగాలేదనుకో, జ్ఞానం నేర్చుకో. ముందు వేదాలు అవి చదివి అసలు కాస్త జ్ఞానం తెచ్చుకో. కానీ జ్ఞానం కంటే కూడా ఇంకా బెటర్ ఏమిటి అంటే ధ్యానం. సో ఇది కూడా చేత కాకపోతే నువ్వు ధ్యానం చేయి కొద్దిగా, ధ్యానం కూడా చేత కాకపోతే జ్ఞానం నేర్చుకో. సో జ్ఞానం కంటే ఇది 5, ఇది జ్ఞానం 6, సో ఇది 4. ఏది, కర్మఫలాలను త్యజించగలగడం. ఎందుకంటే కర్మఫలాలు త్యజిస్తే మనశ్శాంతి వస్తుంది అని చెప్పి భగవంతుడు చెప్తున్నారు. సో 6 మార్గాలు మనకి భగవంతుణ్ణి చేరుకునే మార్గాలు చెప్పిన తర్వాత ఈ భక్తి భావంలో ఉండటం అనేది ఈ 6 మార్గాల ద్వారా భక్తిలో ఎలా దశలు ఎలా ఉంటాయి, ఎలా మనం భక్తిలో ఇన్వాల్వ్ అవ్వచ్చు, ఎలా భక్తిని పెంచుకోవచ్చు అనేది ఈ మార్గాల్లో చెప్పారు. నెక్స్ట్ శుద్ధ భక్తులు, ఇలా భక్తి భావాన్ని పెంచుకున్న వాళ్ళు ఎలా ఉంటారు, వాళ్ళ లక్షణాలు ఏమిటి, అసలు వాళ్ళు ఎలా ప్రవర్తిస్తారు, ఎలా జీవిస్తారు అనే విషయాన్ని చెప్తున్నారు. ఏది నిజమైన భక్తులు అని నెక్స్ట్ క్లాస్లో రేపు చూద్దాము. మరి అందరికీ ఈరోజు క్లాసు ఇంతటితో ఎండ్ చేద్దాము. హరే కృష్ణ. క్లాస్కి వచ్చినందుకు ధన్యవాదాలు. నిన్న క్లాస్లో ఎక్కువ మంది రాలేదు కానీ ఈరోజు కొంచెం పర్వాలేదు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ అందరికీ. హరే కృష్ణ మాతాజీ ప్రణామాలు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ.